นาขององค์พระสัมมาสืบต่อไปนั้นจริงแลเนาะ จะได้ถวายเป๋นศาสนสมบัติ จึงได้มีก๋านจัดสมโภชฉลอง บัดนี้สมดังเจตนาหมายปองต๋ามแนวกึ๊ดของเถราจ๋ารย์ในอดีต หมายมีปี้น้องของประชาชน มีจิตเป๋นกุศลมาร่วมกั๋นกึ๊ด พร้อมใจ๋กั๋นสร้างจ๋นเกิดผลสำริด จะอุทิศแก่พระศาสนา ก๋านงานครั้งนี้จัดขึ้นยิ่งใหญ่ จะถูกจารึกไว้ในพระศาสนา ปี้น้องสองจังหวัดปฏิบัติสืบมา ได้ยึดเจตนาร่วมกึ๊ดร่วมสร้าง นะม่อนพระเจ้า ศรีสองเมือง อย่าก้านกุ่งรุ่งเรืองนั้นเนืองเหลือล้ำ และเนาะ ม่อนพระศรีสองเมือง ดอยนางแก้ว ใผก็ฮู้กั๋นแล้ว เกยไปแว่มากาย ซ้ำเป๋นเขตรอยต่อเจียงใหม่กับเจียงฮาย เจิญแม่ญิงป้อจายไปร่วมกั๋นเป๋นเก๊า มี 250 หัววัดหัววา จะแห่ครัวตานมาม่วนงานสรรเล้า เขตอำเภอดอยสะเก็ด และเวียงป่าเป้า พร้อมกับอำเภอใก้เคียง ขอเจิญจวนนักบุญนักศีลทุกท่าน ปี้น้องจาวบ้านตี้ท่านได้ยินเสียง ไปร่วมงานตี้ม่อนพระเจ้าศรีสองเมือง ศาสนารุ่งเรืองเกิดตี้ดอยนางแก้ว ในวันตี้ 18 เถิง 20 มีนา 2565 ใก้จะมาเถิงแล้ว แลเนาะ ขอเจิญร่วมพิธีและร่วมงานบุญ งานยกยอดฉัตรฉลองสมโภชเจดีย์ศรีสองเมือง เจดีย์ดอยตุงจำลอง เจดีย์ดอยสุเทพจำลอง และถวายตานศาลาพระเจ้าศรีสองเมือง ตลอดจ๋นสิ่งก่อสร้างทุกอย่าง ณ ม่อนพระเจ้าศรีสองเมืองดอยนางแก้ว เขตรอยต่อจังหวัดเจียงใหม่เจียงฮาย ระหว่างวันตี้ 18 เถิงวันตี้ 20 มีนาคม 2565 เจ้าภาพก๋านก่อสร้างโดยคุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมลูกหลาน บริษัทเพชรอินทรีย์ทรานสปอร์ต จำกัด บริษัทเขมรัฐทรานสปอร์ต จำกัด และคณะศิษยานุศิษย์พระเดชพระคุณพระพรหมมงคล หลวงปู่ทอง สิริมังคโล อดีตเจ้าอาวาสวัดพระธาตุศรีจอมตองวรวิหาร พร้อมทั้งพี่น้องประชาชนทั่วทุกสารทิศตี้ได้ร่วมจิตอันเป๋นกุศล พร้อมใจ๋กั๋นทุกคน สร้างสิ่งก่อสร้างต่างๆ ไว้เป๋นศาสนสมบัติของชาวพุทธทั้งประเทศ ณ ม่อนพระเจ้าศรีสองเมืองดอยนางแก้ว สมแล้วดั่งเจตนาของเถราจ๋ารย์ในอดีต สืบสานแนวคิดครูบาอาจ๋ารย์พระเดชพระคุณ พระสุนทรปริยัติวิกรม ทรัพย์นรินโท อดีตเจ้าคณะอำเภอเวียงป่าเป้า และพระเดชพระคุณ พระเทพวิสุทธิคุณ กุศล คันธวโร อดีตเจ้าคณะจังหวัดเจียงใหม่ กำหนดก๋านดังต่อไปนี้ วันอาทิตย์ตี้ 13 มีนาคม 2565 ขึ้น 11 ค่ำเดือน 6 เหนือ ตานตุงสองอำเภอ ปักตุง ปักจ้อ ตั้งเจตนางานบุญตลอดทั้งวัน วันศุกร์ตี้ 18 มีนาคม 2565 แรม 1 ค่ำเดือน 6 เหนือ พุทธาภิเษกเหรียญพระเจ้าศรีสองเมือง และเหรียญแม่นางแก้ว เริ่มเวลา 6 โมงแลง ตลอดทั้งคืน พร้อมเบิกเนตรพระเจ้าสี่สองเมือง กวนข้าวทิพย์สองตำรา สองหม้อสองจังหวัด วันเสาร์ตี้ 19 มีนาคม 2565 แรม 2 ค่ำเดือน 6 เหนือ เป๋นวันประกอบพิธียกยอดฉัตร ประดิษฐานเหนือยอดเจดีย์สี่สองเมือง เจดีย์ดอยตุงจำลอง เจดีย์ดอยสุเทพจำลอง เวลา 8 โมงเถิงบ่าย 2 เปิดโอกาสหื้อประชาชนบูชาผ้าแพร บูชาเหรียญพระเจ้าสี่สองเมือง เหรียญเจ้าแม่นางแก้ว เวลาบ่าย 2 โมง 39 นาที ประกอบพิธียกยอดฉัตรเจดีย์สี่สองเมือง เจดีย์ดอยตุงจำลอง เจดีย์ดอยสุเทพจำลอง พร้อมเจ้าภาพกล่าวถวายเจดีย์สี่สองเมือง และสิ่งก่อสร้างไว้ในพระพุทธศาสนา เวลา 6 โมง 39 นาที พระสงฆ์เจริญพระพุทธมนต์ อบรมสมโภชเจดีย์ และเสนาสนะ จ๋นเถิงเวลา 4 ทุ่ม ประกอบพิธีสวดเบิก วันอาทิตย์ตี้ 20 มีนาคม 2565 แรม 3 ค่ำเดือน 6 เหนือ งานแห่ขัวตานหัววัด จ๋ำนวน 250 วัด ในเขตอำเภอดอยสะเก็ด อำเภอเวียงป่าเป้า และใกล้เคียง พร้อมขบวนแห่พระห่มพระธาตุเจดีย์สี่สองเมือง ของสองจังหวัด เพื่อห่มเจดีย์สี่สองเมือง ในงานมีก๋านแสดงซอเล่าขานต๋ำนานดอยนางแก้ว ประวัติก๋านสร้างม่อนพระเจ้าสี่สองเมือง และยกยอครูบาอาจ๋ารย์ในอดีต ตี้ร่วมคิดร่วมสร้างจวบจ๋นเถิงปัจจุบัน จากศิลปินล้านนามากมาย กิจกรรมก๋านแสดงทางด้านวัฒนธรรมล้านนา สมโภชตลอดทั้งวัน ในโอกาสนี้นั้น จึงขอเจิญจวนป้อแม่ปี้น้อง ศรัทธาประชาชน พุทธศาสนิกชนทุกท่าน ไปร่วมพิธีดังกล่าว เพื่อเป๋นก๋านบันทึกไว้เป๋นครั้งประวัติศาสตร์ เป๋นต๋ำนานสืบสาน เจตนาครูบาอาจ๋ารย์สืบไป ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกฮ่มฮักษา ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกฮ่มฮักษา ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญพรศรัทธาญาติโยมต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจั๋นทร์ 7 กุมภาพันธ์ 2565 วันนี้ก็มาปะญาติโยม ต้านสาธุชนท่านผู้ฟังตังหลายแถมเจ๊านึ่ง รายก๋านนี้มีจื้อรายก๋านว่า เสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะมาปบกับญาติโยมต้านตังหลายเป๋นประจ๋ำ วันนี้เข้ารายก๋านจ๊าไปหน้อย ได้ฟังสปอตนำเข้ารายก๋าน 10 กว่านาที แล้วก็กว่าจะเข้ารายก๋านก็ปอจะ 5 โมงเกิ่ง เนื่องจากว่าไปทำธุระส่วนตั๋ว ญาติโยมตี้เปิดตั้งแต่ตี 3 นี่ก็คงจะได้ยินเสียงกั๋นตั้งแต่ตี 3 แต่ญาติโยมตี้สถานีวิทยุตี้เปิ้นเปิดตี 5 นี่ก็คงจะรอฟังว่าเมื่อใดจะเข้ารายก๋าน ความจริงก็อยู่กับญาติโยมตึง 2 ชั่วโมงแล้วนะ ตั้งแต่ตี 3 มาแล้ว แต่สถานีอย่างญาติโยมตี้เปิ้นบ่เข้าใจ๋ เปิ้นก็โทรมาถาม อี่แม่ยังบ่ได้ยิน 3 โมงอะ ตี 3 ตี 2 ได้ยินตุ๊ลุงยองอู้ว่าเปิดตั้งแต่ตี 2 อี่แม่เนี่ยยังบ่ได้ยิน ไหลเซาะหาบ่ได้ยินนะต้าน จะไปได้ยินจาใด สถานีเปิ้นบ่เปิดเตื้อ สถานีในพื้นที่ สถานีในท้องถิ่น สถานีตี้เฮาฟังอยู่หั้น เปิ้นเปิดตี 5 เฮาก็เถิงได้ฟังตี 5 แต่ต้นเสียงตังเพนี่เปิดตี 3 ตี 2 นี่ก็เปิดอยู่ สถานีตี้เปิ้นเปิดฮับก็ได้ฟังเนี่ย คนเฒ่าเปิ้นใค่ฟังเนาะ ก็เปิ้นหื้อเฮาฟังตี 5 เฮาก็ฟังตี 5 ก็เปาะแม่เหย เฮาจะไปเรียกร้องบอกหื้อเปิ้นเปิดตี 3 มันก็บ่ใจ้สถานีของเฮา แล้วใผจะมาฟังตี 3 มันก็มีก้าเฮาเนี่ย บางทีก็ญาติโยมตังหลายก็พิจารณา คนตี้เปิ้นบ่เข้าใจ๋ เปิ้นก็อยากฟัง โอ้ ก้าเปิ้นหื้อเวลามอก 5 โมงเถิง 7 โมงนี่ก็ตึงสุดยอดแล้ว ปอแล้วเนาะ ญาติโยมเนาะ ถ้าช่วงตี 2 ตี 3 ก็เป๋นสถานีอื่นๆ ไป ก้าเต้าอี้ก็ดีมากมายเหลือหลายละเนาะ เอาละ ญาติโยมมาปะกั๋นแล้ว ก็บ่หื้อได้ขาดแคลนเสียเวลา วันนี้นำเสนอชาดกธรรมะเรื่องพระชัมพุกะเถระ อดีตเปิ้นเกยเป๋นชีวกะชีเปลือย ตี้ได้หลอกลวงคนตังหลาย เรื่องราวเป๋นอย่างใด เฮาก็มาอู้เถิงเรื่องบุพกรรมเก่าปางก่อนของเปิ้นนะ บุพกรรมเก่านั้นคือเป๋นคนอิจฉาริษยาตระหนี่ ทำบาปทำกรรมใส่ร้ายพระอรหันต์นะ เลยเกิดมาต้องมีบาปมีกรรม อ้าว มาฟังกั๋นเลย ถ้าบ่จบก็ไปต่อวันพูก วันพูกวันก๋านก็เข้ารายก๋านเจ๊าน้อย เข้ารายก๋านตี 5 เล่าไป ถ้าบ่จบก็มาต่อวันปุ๊ด ตึกวันปุ๊ดอันน่ะเนาะ ช่วงตี 5 นี่นะ คงจะจบอยู่ เรื่องนี้ 3 วัน 3 ต๋อน อ้าว มาฟังกั๋นเรื่องราวของพระชัมพุกะเถระ อดีตเป๋นชีเปลือย ได้หลอกลวงคน บุพกรรมเก่าของเปิ้นนะ สมัยพระสัมมาสัมพุทธเจ้าจื้อว่าพระพุทธเจ้ากัสสปะ มีอุบาสกคนนึ่งมีศรัทธาสร้างตี้อยู่คือวิหาร ถวายพระเถระรูปนึ่งตี้เปิ้นจาริกมา หลังจากนั้นภิกษุรูปนั้นก็จ๋ำพรรษา แล้วก็ได้รับก๋านอุปัฏฐากจากอุบาสกคนนี้พร้อมกับครอบครัวมาโดยตลอด วันนึ่ง มีพระภิกษุผู้เป๋นพระขีณาสพรูปนึ่ง กำว่าพระขีณาสพ คือพระตี้เปิ้นสิ้นอาสวะกิเลส นั่นหมายถึงพระอรหันต์นั่นเองนะ ศรัทธาญาติโยม พระอรหันต์เปิ้นก็จาริกแวะมาบิณฑบาตตี้บ้านของอุบาสก ในอรรถกถาเปิ้นได้กล่าวว่า ท่านอยู่ป่ามาเมิน จ๋นมีผมมีหนวดเครารุงรัง แล้วก็เข้ามาอยู่ในหมู่บ้านนะ เปื้อจะหื้อช่างตัดผมได้ตัดผมโกนหนวด อุบาสกนี่ได้หันอิริยาบถอันสำรวมก็มีท่วงท่าอันงดงามของท่าน อุบาสกคนนี้ก็เกิดความเลื่อมใส นิมนต์เข้าหื้อไปฉันอาหารในบ้าน แล้วก็ตวยเอาช่างตัดผม ช่างโกนหนวดมา ขณะตี้ท่านก่ำลังนอนอยู่บนเตียง ช่างตัดผม ช่างโกนหนวด ก็โกนหนวดตัดผม ภิกษุเถระผู้เป๋นเจ้าถิ่น ก็เข้ามาฉันในบ้านนั้นเหมือนกั๋น ได้หันอุบาสกนี่ปรนนิบัติภิกษุตี้เป๋นอาคันตุกะ เป๋นผู้มาใหม่ ภิกษุเจ้าถิ่นตี้อยู่เก่าก็กึ๊ดว่า เออ เฮาจ๋ำวัสสาอยู่นี่มาจั๊ดเมิน ป้อออกนี่บ่เกยดูแลของเฮาอย่างอี้ บ่เกยหื้อช่างมาตัดผมหื้อ บ่เกยหื้อช่างมาโกนหนวด ป้อออกคนนี้ลำเอียง บ่เกยดูแลเฮาอย่างอี้มาก่อน แต่อันนี้ไปดูแลพระตี้เป๋นอาคันตุกะมาอยู่ใหม่ หันกั๋นบ่ใจ้จะเมิน เป๋นอย่างใด แน่ ป้อออกคนนี้ทำตั๋วอย่างอี้ ภิกษุเจ้าถิ่นกึ๊ดอย่างอี้นะ เมื่อปลงผม เมื่อโกนหนวดเรียบร้อย อุบาสกนี่ก็ถวายผ้าหื้อกับพระอาคันตุกะ ตี้มาในวิหารในบ้าน แล้วก็นิมนต์หื้อพระตึงสองเนี่ยมาฉันตี้บ้านพร้อมกั๋น ในวันพูกเมื่อเจ๊า ภิกษุตึงสองก็ปิ๊กไปเถิงวิหารในตี้อยู่ ภิกษุตี้เป๋นอาคันตุกะ ก็ได้ผ้าได้จีวรตี้อันใหม่นุ่งห่ม ภิกษุตี้เป๋นเจ้าถิ่นก็ทบทวนว่า เออ เนี่ย เกิดความอิจฉาริษยา บอกว่าป้อออกคนนี้เคารพนับถือภิกษุตี้มาใหม่ นับถือยิ่งกว่าเฮา ปายบ่ปอก็เกิดความตระหนี่ ภิกษุเจ้าถิ่นนี่ก็บอกว่าวิหารตี้เฮาอยู่เนี่ย ก่ำลังจะมีภิกษุมาอยู่เพิ่ม แล้วก็อุบาสกก็อุปัฏฐาก เกยดูแลใจ๋ใส่เฮา บ่าเดี่ยวนี้ไปเลื่อมใสภิกษุอาคันตุกะ ไปศรัทธาภิกษุรูปอื่น ภิกษุอันเป๋นเจ้าถิ่นนี่ก็บ่อาจจะเก็บความฮู้สึกไว้ได้ บ่อาจจะเก็บความอิจฉาริษยาความตระหนี่ไว้ได้ ตกเมื่อแลง ภิกษุเจ้าถิ่นก็เลยใจ๋กล้าหน้าด้าน เข้าไปหาภิกษุอาคันตุกะ ไปด่าเปิ้น ไปแจ้งเปิ้น ไปว่าหื้อเปิ้น ด่าว่าจาใด ในอรรถกถาเปิ้นบอกว่า ไปด่าว่าอย่างอี้ ต้านอาวุโส ก๋านตี้ต้านไปเคี้ยวกิ๋นอุจจาระ ประเสริฐกว่าก๋านตี้ต้านจะไปกิ๋นอาหารตี้บ้านของป้อออกเน่อ อี้วะ แล้วข้อตี้สอง ต้านอาวุโส ก๋านตี้ต้านแป๋งต๋านถอด หนวดก็ดี ผมก็ดี เนี่ย ประเสริฐกว่าก๋านปลงผมด้วยช่าง ตี้ป้อออกจ้างมา ข้อตี้สาม ต้านอุบาสก ก๋านตี้ต้านป่วยตั๋วแล้วก็เที่ยวไป ประเสริฐกว่าก๋านนุ่งห่มผ้าอย่างดีตี้ป้อออกถวาย สี่ ต้านอาวุโส ก๋านตี้ต้านนอนบนแผ่นดินประเสริฐกว่าก๋านนอนบนเตียงตั่งตี้ป้อออกถวาย อรรถกถาเปิ้นขยายเพิ่มเติมแถมว่า ภิกษุเจ้าถิ่นนี่ ไปว่า ไปด่า ไปกล่าวกำตี้บ่เหมาะสมหื้อกับภิกษุอาคันตุกะว่า อันต้าน นี่ลอ ก๋านตี้ต้านใจ๊นิ้วมือถอนผม ต้านกิ๋นคูถ กำว่าคูถนี่คืออุจจาระ อันว่าคูถอามูตรเป๋นอาหาร ต้านได้ปฏิบัติเป๋นอเจลกะคือฉี่เปย ดูจะดีกว่าประเสริฐกว่าอยู่กับก๋านหื้อโยมได้มาอุปัฏฐาก ภิกษุต้านเป๋นผู้เลวทรามในสถานตี้นี้ อี้เนาะ ว่าอย่างอี้นะ ถือว่าเป๋นกำว่าแฮงนะ ญาติโยมเนาะ ทันทีตี้อู้จบ ภิกษุเจ้าถิ่นนี่ก็เดินเข้าไปในห้องน้ำ เวชกุฏิ เนี่ย เวชกุฏิคือห้องน้ำ ใจ๊มือไปหยิบคูถ คือไปหยิบอุจจาระขึ้นมา เนี่ย ศรัทธาญาติโยม หยิบขึ้นมากิ๋น กิ๋นอิ่มแล้วก็ยังดื่มน้ำมูตร น้ำมูตรเนี่ยก็คือน้ำปัสสาวะ ต้านก็กิ๋นคูถกิ๋นมูตรอยู่ตลอด เนี่ย จ๋นหมด ทีนี้ก็มรณภาพไปเป๋นสัตว์นรก เนี่ย อันนี้ศรัทธาญาติโยมตังหลาย โอ้ ผลบาปนั้นน่ะ เยียะหื้อไปเกิดเป๋นหนูนิครนน่ะ หมูนิครนนี่กิ๋นคูถอุจจาระเถิง 500 จาติ โดยอกุศล ไปกล่าวร้ายต่ออริยะเจ้า ศรัทธาญาติโยม ภิกษุผู้เป๋นอาคันตุกะได้ฟังกำด่าได้หันอย่างอั้นแล้ว ก็เกิดความกรุณาว่า โอ้ ภิกษุคนพาลรูปนี้ นะ อย่าได้ฉิบหายเพราะเฮาเป๋นเหตุเลย ตั๋วต้านบ่ได้กึ๊ดเถิงว่าก๋านฮับนิมนต์ในวันพูกน่ะ นะ จะมาเดือดร้อนเถิงป่านนี้ เอ้า เฮาควรพักผ่อนต๋ามสมควร นะ ลุกขึ้นตั้งแต่เจ๊าไปบิณฑบาตในหมู่บ้านอื่นดีกว่า แล้วก็บ่ขอปิ๊กมาตี้นี่แถมเลย ภิกษุเจ้าถิ่นนั้นก็ลุกขึ้นเมื่อเจ๊า ชำระร่างก๋ายอาบน้ำเรียบร้อย กึ๊ดว่าภิกษุอาคันตุกะยังนอนอยู่ คงจะนอนอยู่ นอนม่วนน่ะ ถ้าเฮาตี๋ระฆัง ถ้าระฆังมันดัง ภิกษุอาคันตุกะก็จะตื่นมา แล้วก็จะไปกุมข้าวบ้านโยม พร้อมกับเฮา เฮาบ่ต้องก๋านหื้อเขาอยู่ตี้นี่ นะ ภิกษุเจ้าถิ่นนี่แตนตี้จะตี๋ระฆัง ก็เอาเล็บไปเคาะ ต่อยระฆังแก๊กแก๊กแก๊ก บ่หื้อเปิ้นได้ยินนะ แล้วก็เอาบาตรไปกุมเข้าบ้านโยมคนเดียวเหีย อุบาสก โยมอุปัฏฐากก็หันภิกษุเจ้าถิ่นมารูปเดียว ก็ถามภิกษุเจ้าถิ่นนั่นว่า อันท่านพระคุณเจ้า แถมต๋นมีไหนเหีย โยมนิมนต์สองต๋นนะ อี้นี่ แถมต๋นมีไหนเหีย ยังมาต๋นเดียว เอี้ย ภิกษุเจ้าถิ่นนี่ก็ตอบว่า โยม บ่ถ้าถามหาเปิ้นแล้ว เปิ้นถ้าจะเดินทางมาไก๋เหน็ดเหนื่อย หลับขนพืดพืดพืดปุ้น อยู่ในวัดปุ้น อาตมานี่ลุกตั้งแต่เจ๊าอะ กวาดวัดกวาดวา กวาดวิหาร ต้มน้ำฮ้อน เตรียมน้ำฉัน ล้างมือหื้อเรียบร้อย เกรงว่าจะรบกวนท่าน ขนาดอาตมาเอาไม้ต่อยระฆังดังลั่นวัด พระต๋นนั้นก็ยังบ่ลุกเตื้อ โอ้ อาตมาก็เสี้ยงใจ๋ ก็เลยมาคนเดียวเหีย อี้วะ ศรัทธาญาติโยมฟังลอ ศรัทธาญาติโยมตังหลาย อันนี้เปิ้นฮ้องว่าแต่งความ เนาะ แต่งความบ่ปอ ใส่ความแถมตวยนี่ ป้อออกฟังแล้วก็กึ๊ดว่า โอ้ บ่น่าจะเป๋นไปได้ ภิกษุอาคันตุกะมาใหม่ จะหลับไหลยาวนานขนาดนี้ เอ๊ะ น่ากลัวว่าภิกษุรูปนี้คงจะบ่ปอใจ๋ ตี้เฮาไปดูแลใจ๋ใส่ภิกษุผู้มาใหม่อาคันตุกะอย่างดี เพราะวันก่อนได้มาหัน เฮาหื้อช่างตัดผมมาโกนหนวดหื้อเปิ้น ภิกษุเจ้าถิ่นนี่คงบ่ปอใจ๋ แน่ อุบาสกคนนี้ก็ยังน้อมถวายภัตตาหารด้วยความเคารพหื้อภิกษุเจ้าถิ่น ฉันแล้วก็เอาบาตรของท่านมาล้างหื้อสะอาด จัดโภชนะ เอาใส่บาตรหื้อเต๋มเลย แล้วก็บอกว่า อันพระคุณเจ้า ผมขอฝากครัวตานตังหลายเนี่ย ไปหื้อภิกษุอาคันตุกะตวยเน่อ เปิ้นพักผ่อน เปิ้นเหน็ดเหนื่อย ถ้าเปิ้นตื่นมา เปิ้นก็จะได้ฉันอาหารตี้ผมตานนี้ ฝากท่านไปตานหื้อเปิ้นกำเน่อครับ อี้เนาะ ภิกษุเจ้าถิ่น ก็ฮับครัวฮับของตี้ป้อออกหั้นฝากปีกไปวัด กึ๊ดว่า ถ้าตุ๊เจ้าต๋นนี้ ภิกษุรูปนี้ได้ฉันอาหารอันประณีต อาจจะติดในรสชาติ บ่ยอมหนีไปไหน นะ เฮาเองนะ เฮาจะต้องอึดอัดต่อไป เฮาต้องตัดไฟแต่ต้นลม ภิกษุตี้เป๋นเจ้าถิ่น ตัดสินใจ๋ถอกเทอาหารขว้างระหว่างทาง เมื่อไปเถิงก็มากวดตรวจดูทั่วบริเวณก็บ่ปะภิกษุอาคันตุกะ ดีใจ๋ละ โอ้ ดีใจ๋ละ มีใผมาลู่ลาภสักการะของเฮาละ เนี่ย โดยตี้บ่นึกเถิงก๋านประพฤติปฏิบัติตี้ตั๋วเองบำเพ็งมา เพราะความอิจฉาริษยา เนี่ย เมื่อภิกษุเจ้าถิ่นมรณภาพไป ต๋าย ไปเกิดนรกปู้นเน่อ ศรัทธาญาติโยม โอ้ ตกมนรกอเวจี นะ จาติสุดท้ายนี่มาเกิดในกรุงราชคฤห์ ชอบกิ๋นอุจจาระตั้งแต่น้อยๆ ว่ะ ป้อแม่ก็บ่เอา เอาไปหื้อหมู่ชีเปลือย หมู่ชีเปลือยก็บ่เอา เรื่องราวเป๋นอย่างใดก็คงจะฟังตึกต๋อนนี้เนาะ มาเถิงสมัยพระพุทธเจ้าของเฮา ภิกษุตี้เป๋นเจ้าถิ่นต๋นตะกี้นะ ตกมนรก เมื่อป๊นจากมนรกก็มาเกิดในครอบครัวนึ่ง อยู่ในกรุงราชคฤห์ เป๋นครอบครัวตี้มีอันจะกิ๋นเนาะ มีข้าวป๋าอาหารนัก ในอรรถกถา ศรัทธาญาติโยม ก็เกิดในครอบครัวปอดี เจริญวัยใหญ่ขึ้นมา จ๋นเตียวได้ เด็กชายคนนี้ก็ปฏิบัติตั๋วแปลกๆ คือบ่ชอบนอนบนตี้นอน นะ บ่ชอบกิ๋นอาหาร แต่หยิบกิ๋นอุจจาระของตั๋วเก่ามาเคี้ยวมากิ๋น ป้อแม่กึ๊ดว่า เออ ลูกยังน้อยอยู่ ถ้าจะบ่ฮู้อะหยัง ใหญ่ขึ้นมาเป๋นหนุ่มก็ยังบ่เลิกกิ๋นอุจจาระ ซ้ำไปบ่ปอชอบโป๋ยตั๋ว บ่ชอบใส่เสื้อผ้า นอนไปต๋ามขี้ดิน หมู่ญาติก็เลยตั้งจื้อว่า ชัมพุกะ ชัมพุกะ แปลว่า ผู้มีความประพฤติน่าเกลียด น่าเกลียด ในกาละนั้นป้อแม่ก็ปรึกษากั๋นว่า เออ เฮาบ่ควรจะหื้อลูกคนนี้อยู่บ้านต่อไป นำความอับอายมาสู่ เฮาเอาไปฝากหมู่ชีวกะ อาชีวกะ ชีเปย หื้อไปอยู่ในสำนักของหมู่ชีเปย หมู่ชีวกะ ชีเปยก็ทำพิธีบวช แล้วก็หื้อเขาลงนั่งในหลุม ในหลุมดิน แมนก้าคอ จากนั้นก็ใจ๊ไม้กระดานวางทับไปบนบ่าซ้ายบ่าขวา แล้วก็หมู่ชีเปยก็นั่งทับบนไม้กระดาน นะ จ้วยกั๋น ใจ๊แปง นะ จ้วยกั๋นลกผม โกนยังปอว่านะ ก๋ำเก่านะกะ เนาะ หมู่ชีเปย แอ้ขะแม่ลกผมกำเส้นกำเส้น เอา อะล่า อะล่า เยียะใดก็ได้ลกจ๋นหมด จากวันนั้นหมู่ชีเปยก็ได้รับเจิญหื้อไปรับอาหารตี้บ้านจองต่างๆ หมู่อาชีวกะก็จะจวนชัมพุกะนี่ไปตวย ชัมพุกาชีวกะ มาจากกำว่าชัมพุกะบวกอาชีวกะ ชัมพุกาชีวกะ นะ ก็ติดต๋ามไป เขาก็บ่ยอม บ่ยอมหื้อไปตวย นะ เมื่อลับต๋าคน ชัมพุกะนี่ก็หลบไปกิ๋นอุจจาระตี้ในห้องน้ำปู้น เพราะว่าหมู่ชีวกะนี่ก็มีความอับอายเหมือนกั๋นเนาะ เป๋นห่วง กั๋วว่าเขาจะอดอาหาร ก็เลยเอาอาหารมาหื้อ เขาก็บ่ฮับ บ่ยอมกิ๋นอาหาร เออ อู้กับหมู่ชีวกะว่า ผมได้อาหารแล้ว ผมอิ่มแล้ว อย่างอี้วะ ตั๋วเก่าลักไปกิ๋นอุจจาระในห้องน้ำปู้น ก๋ำเก่านั่นนี่ ศรัทธาญาติโยม เพราะไปด่าพระอรหันต์ว่า หื้อกิ๋นอุจจาระเสียดีกว่าจะไปกิ๋นอาหารตี้โยมตาน เยียะ จาติเก่าอะ ผ่านไปหลายวัน หมู่อาชีวกะก็สงสัยกั๋นว่า โอ้ ตั้งแต่ชัมพุกะบวชมาเนี่ย ชัมพุกะบ่ยอมมาฮ่วมอาหาร บ่ฮ่วมกิ๋นกับเฮา เฮาเอาอาหารไปหื้อก็บ่กิ๋น เอ๊ะ มันกิ๋นอะหยังนี่ ชัมพุกะนี่มันกิ๋นอะหยัง เฮาควรจะลักล่อมแล่มไปผ่อพฤติกรรมมัน วันต่อมา หมู่บรรดาอาชีวกะก็ออกจากอารามกั๋นไป แล้วก็หื้ออาชีวกะสองคน ลักมอบแอบซ่อนดูพฤติกรรมของชัมพุกาชีวกะ ก็ปบว่า โห ชัมพุกาชีวกะเข้าไปในเวชกุฏิคือห้องน้ำ หยิบเอาคูถ ดื่มเอามูตร กำว่าคูถนี่ก็คืออุจจาระ มูตรนี่ก็คือว่าปัสสาวะ คูถมูตรเนี่ย เฮาจั่งได้ยินเนาะ เวลาคนมาหาเปิ้นเอามาอู้ กิ๋นคูถ มูตร มากิ๋นอย่างเอร็ดอร่อย หมู่ชีวกะฮู้ความจริงแล้วก็จัดประชุมกั๋นว่า โอ้ บ่าเดี่ยวนี้ชัมพุกะทำความบ่ดี ถ้าหมู่เฮาเอาอยู่ตวยมันก็เสื่อมเสีย ดีบ่ดีถ้าหมู่สมณะโคดมฮู้ จะปากั๋นป่าวอู้ออกไปว่าหมู่อาชีวกะนี่กิ๋นอุจจาระดื่มปัสสาวะ ชัมพุกะบ่สมควรจะอยู่ในกลุ่มของเฮาละ ว่าแล้วก็ขับไล่ชัมพุกะออกไป ไล่แล้วจะไปอยู่ตี้ไหน เวลาก็คงบ่ปอ จะเอามาเล่านี่นะ ญาติโยมก็ก้อยฟังกั๋นเนาะ เออ วันพูกเนาะ ตี 5 เถิงตี 5 เกิ่ง นะ วันพูกนี้ ก็ติดต๋ามฮับฟังวันพูกวันก๋าน โอ้ วันพูกเป๋นต้านสาธิตโลเนาะ ก็ฟังอาตมาก่อน ตี 5 เถิงตี 5 เกิ่ง แล้วก็ตี 5 เกิ่งเป๋นต้นไปก็ ติดต๋ามฟังต้านสาธิตต่อ วันพูกเป๋นวันก๋าน โอ้ เวลาก็ปอดีแล้วนี่ โว้ย เวลาเฮาฟัง เฮาอู้ม่วน เฮาฟังนิทานธรรมะ ฟังชาดก ฟังเรื่องราวอย่างนี้ ม่วนในเวลาโวยเนาะ ศรัทธาญาติโยม เมื่อช่วงตะเกียะ ช่วงตี 4 มาสู่ตี 5 เนี่ย มันอย่ามาเมิน ก็ฮู้จะเหงาหลับเหมือนกั๋นนะ มันอย่ามาเมิน ช่วงเนี้ยมันทรมาน ช่วงตี 5 ไปเนี่ยมันอย่ามาโวย เผลอแป๊บเดียวปุ๊บปั๊บปุ๊บปั๊บ ค้างแหม 10 นาทีจะ 6 โมง วันนี้วันจั๋นทร์เนาะ ใน 104 ก็ฟังหลวงพ่อพระครูวิสิทธิ์ศิลาภรณ์ ถ้าเป๋นเครือข่ายคลื่นสีขาว วันนี้วันจั๋นทร์ก็ฟังต้านพระครูสังวรศิลาภิรักษ์ วัดชัยมูลแม่ก๊า สันป่าตอง ประกาศข่าวสารงานบุญเหียสักเล็กน้อย แล้วก้อยมาวางสาย ถ้าบ่ตันวางสายก็บ่เป๋นหยังเน่อ บ่ตันวางสายก็บ่โทรนะ เอาไว้วันหลังเนาะ ก็โทรหาต้านชัยวัฒน์เอา เมื่อวี่เมื่อวัน แล้วก็วันพูกวันก๋านเมื่อคืน อาตมาก็ยังจะมาดำเนินรายก๋านอยู่เน่อ ดำเนินรายก๋านอยู่ 2 อาทิตย์ คือวันก๋านตี้ 8 กับวันก๋านตี้ 15 ได้มาแตนเณรลักษณ์ ก็แจ้งญาติโยมผ่านรายก๋านนี้ก่อนเนาะ ก็เดี๋ยวผู้ฟังรายก๋านเมื่อคืนจะถามหา เอา ประชาสัมพันธ์วันตี้ 14 กุมภา เจิญจวนญาติโยมเข้าไปร่วมกั๋นตานเก้าอี้ ตานโต๊ะ แล้วก็ตานก๋องทุนปรับปรุงภูมิทัศน์ดอกไม้ ไม้ดอกไม้ประดับ ในวันตี้ 14 กุมภา ตี้ม่อนพระศรีสองเมือง ญาติโยมบ่ได้ไป 14 ก็ไป 12 ไป 13 ก็ย่อมได้ ก็ฝากเจิญจวนศรัทธาญาติโยม วันตี้ 16 เป๋นวันมาฆบูชา เวลาบ่ายโมงเป๋นต้นไป ขอเจิญจวนฮ่วมพิธียกยอดฉัตรเจดีย์ แล้วถวายตานเจดีย์ตี้วัดมงคลวารี หนองฮาย ตำบลข่วงเปา อำเภอจอมตอง ก็เจิญจวนศรัทธาตังหลายตวย วันตี้ 16 ต๋อนบ่าย เวลาบ่ายโมงเป๋นต้นไปเนาะ แล้วก็เดือนกุมภานี่มีอยู่ มีแถมงานอันนี้ ก็ตี้วัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย งานพระราชทานเพลิงศพ หลวงพ่อพระครูโอภาสวิหารกิจ เริ่มวันเนี้ยกะ วันตี้ 7 กุมภานี้เน่อ ศรัทธาญาติโยม เปิ้นจะอาราธนาสรีระร่างขึ้นสู่ปราสาทหลังเปียง แล้วก็มีก๋านบำเพ็ญกุศลไว้ตี้วัดก่อน เสร็จเรียบร้อยแล้วเปิ้นจะอาราธนาสรีระร่างสังขาร ไปสู่เมรุปราสาทนกหัสดีลิงค์ ในวันตี้ 9 กุมภา แล้วก็บำเพ็ญกุศลไปจ๋นเถิงวันตี้ 13 กุมภา ก็พระราชทานเพลิงศพต๋อนบ่าย ฉะนั้นญาติโยมตังหลายก็ไปร่วมกั๋น แม่วี่มาวันก็ไป ว่างมาไงก็ไปมาไง อยู่ใก้ไปแอ่วเมื่อคืนก็ได้นะ แต่ละวันก็พระสงฆ์ 40 รูปพ่อง 50 รูปพ่อง แล้วก็วันสุดท้ายนี้ก็ 150 รูป ในวันตี้ 13 กุมภา 2565 ตี้วัดสันขยอมนะ อาตมาไปวันตี้ 11 กุมภา ไป 11 แล้วก็ 12 ปิ๊กมารวดไปดอยนางแก้ว 12 13 14 เนาะ กุมภา งานต่อๆ กั๋นไป อ้าว ต่อไปก็ต้นเดือนมีนาก็งานประชุมเพลิงศพพระครูวินัยทรธีรพล สันตจิตโต วัดท่ากาน อดีตเจ้าอาวาส วันตี้ 1 ตี้ 2 นี่เปิ้นก็บำเพ็ญกุศลศพไว้ตี้วัดก่อน วันตี้ 3 มีนาก็อาราธนาสรีระร่างของท่านสู่ปราสาทหลังเปียง เปิ้นจะลากปราสาทตั้งแต่วัดไปเถิงสนามโฮงเฮียนวัดท่ากาน 3 4 5 ก็บำเพ็ญกุศลตี้สนามโรงเรียนวัดท่ากาน วันตี้ 6 มีนาก็ประชุมเพลิงศพ ในวันตี้ 6 มีนา พระสงฆ์ 60 รูป แจ้งประชาสัมพันธ์ญาติโยม แถมงานนึ่งก็เดือนมีนา 18 19 20 มีนา ต๋ามตี้แม่ครูเสงเอ้ยเปิ้นซอ แล้วก็เปิ้นก็ประกาศไปแล้ว อาตมาก็เพิ่มเติมแถมหน้อย วันตี้ 18 นี้จะพุทธาภิเษกเหรียญพระศรีสองเมือง แล้วก็พุทธาภิเษกไขต๋าเบิกเนตรพระศรีสองเมือง พระศรีสองเมืองนี่เฮาจะปิดคำ ปิดทองเปิ้นแถมใหม่ หลังวันตี้ 14 กุมภาเป๋นต้นไปเนาะ ปิดทองหื้อพระศรีสองเมือง เสร็จเรียบร้อยแล้วก็ วันตี้ 18 เมื่อคืนนี่ก็พุทธาภิเษกตลอดทั้งคืน 19 ตั้งแต่ 8 โมงเถิงบ่ายโมงก็ญาติโยมไปปิดทอง ยอดฉัตร ไปผูกผ้าแพ นั้นก็แล้วแต่ต๋ามใจ๋ ใผจะไปฮับเหรียญก็หื้อไปฮับตั้งแต่วันตี้ 19 เป๋นต้นไป 18 บ่ได้เตื้อเน่อ เพราะเปิ้นพุทธาภิเษก 18 เมื่อคืน จะได้ตั้งแต่ 19 หมู่ตี้บ่ได้จองได้หยังเนี่ย ไปปู๋จาหน้างานเลยได้เลย บ่ต้องจอง บ่ต้องหยัง ไปปู๋จาหน้างานได้เลย ตึง 19 ตึง 20 บ่ต้องจองต้องหยัง ไปฮับหน้างานได้เลย เหรียญพระศรีสองเมืองกับเหรียญพระแม่นางแก้วนะ 19 ต๋อนบ่าย 2 เถิงจะยกยอดฉัตรเวลาบ่าย 2 เมื่อคืนก็มีก๋านเจริญพุทธมนต์สมโภชตลอดทั้งคืน วันตี้ 20 ก็หัววัดหัววาแห่ผ้าห่มพระธาตุ แล้วก็มีซอตลอดวันค่ำ ซอฮ่ำต๋ำนานแม่นางแก้ว ซอฮ่ำก๋านสร้างพระศรีสองเมืองตั้งแต่เริ่มแรกจ๋นเถิงแล้ว ก๋านสร้างเจดีย์ ก๋านสร้างศาลาเนาะ ในวันตี้ 20 นั้น แล้วก็ปี้น้องตังเมืองฝาง แม่อาย ไชยปราการ งานยกยอดฉัตรเจดีย์วัดพระบาทอุดม น้ำบ่อซาวา ในวันตี้ 23 มีนาคม งานทำบุญอายุวัฒนมงคล หลวงพ่อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ หลวงพ่อเจ้าคณะอำเภอฝางตวย อาตมาเขาจะไปวันตี้ 22 มีนา นะ ก็กิ๋นข้าวงายแล้วก็ไปกิ๋นข้าวตอนเมืองฝางปู้นน่ะเนาะ พิธีเปิ้นมีต๋อนบ่าย ศรัทธาญาติโยมตี้จองเหรียญกับแม่จงดี หรือว่าท่านใดจะไปฮับโดยตี้บ่ได้จอง โอ้ อี่แม่บ่ได้จอง โทรก็บ่ตัน อี่แม่ก็อยู่ไก๋ อยู่แผวเมืองฝาง จะเอาเหรียญศรีสองเมืองจะปู๋จาก็ไปฮับได้ในวันตี้ 22 ตี้วัดพระบาทอุดมหั้นเน่อ ก็จะมีพระเจ้าหน้าตี้ มีพระตี้เปิ้นฮับผิดชอบติดต๋ามไปตวย เปิ้นก็จะเอาเหรียญไปตวย อันนั้นเอาไปหื้อหมู่ตี้จองตวย เอาไปหื้อหมู่ตี้บ่ได้จองตวย ในวันตี้ 22 มีนา อาตมาก็จะนอนปู๊น อยู่ตวยกั๋น 2 วัน 22 แล้วก็ 23 อยู่ตี้หั้น แล้วงานแล้วก็ปิ๊กมีนาเนาะ ญาติโยมตังหลาย งานพระศรีสองเมืองนี่ก็ ช่วงนี้ก็มีเรื่อยๆ ศาลาก็ไปทำงานทุกวัน ญาติโยมว่างเว้น จะไปธุระเจียงฮาย ก๋ายไปตางนั้นก็แว่ ญาติโยมลุกเจียงฮายมา ลุกวังเหนือมา ลุกลำปางมา ลุกแม่สวยมา จะเข้าเจียงใหม่ ก๋ายหั้นก็แว่เน่อ แว่แอ่ว แว่ผ่อ นะ ญาติโยมตังหลาย ถ้าแล้ววันตี้ 20 นี่ก็ดักปิ้งเนี่ย นะ กึ๊ดใจ๋ผ่อนะ บ่ได้ยินแล้ว ตี้เฮาจะมาอู้มาประกาศงานพระศรีสองเมือง พระศรีสองเมืองเนี่ยนะ ถ้าเปิ้นแล้วแล้วนะ อายุ วัณโณ สุขัง พลัง ภวันตุ เต แล้วอี้นะ ญาติโยมตังหลาย ดักปิ้งอะเน่อ จะเงียบจะเหงาจะง่อมกั๋นมา 2 ปี๋แล้วนี่ เนาะ ป๊นวันตี้ 20 ไปแล้วเนี่ย หมดโอกาสแล้ว เฮามีโอกาสจะได้ร่วมบุญอะหยังแล้ว ป๊นวันตี้ 20 แล้ว กำนั้นก็ปี๋ไหนก็เตื้อ ปู๊น วันตี้เปิ้นจัดงานประเพณีเข้าวัสสาแฮม 1 ค่ำปู๊น เถิงจะได้ปะกั๋น นะ ญาติโยมตังหลาย ผ่อเวลาแล้วก็ปอสมควร อาตมาลาไปก่อนเน่อ รายก๋านต่อไปเปิ้นก็มารอท่า ขอบคุณอนุโมทนา สร้างบุญสร้างบารมี สืบกำกึ๊ด ยึดเจตนา เสริมสร้างศรัทธา นำพาประชาชน ร่วมจิตร่วมใจทั้งประวัติศาสตร์ ชาวอำเภอเวียงป่าเป้า จังหวัดเชียงราย และประชาชนจังหวัดเชียงใหม่ ร่วมกันสร้างมหาบารมี ม่อนพระเจ้าศรีส